কোনটা বুঝলাম? দরজা, লাইট একটা দেখতে পাচ্ছি। দরজা। লাইট জ্বালাই, লাইট জ্বালাই। মানুষ নড়াচড়া নাই, বুঝলাম না। ইতা কিতা নয়া বিয়া করলো না কিতা? না রে, নয়া বিয়া করলে তো দরজা খুলিয়া রাখার কথা না? এই চোর, চোর, চোর। ঘটনা অইছে গিয়া, দেখছইন নি একটা জিনিস, আপনে আঁচ করতা পাররা নি। এরে হুনউক্কা, চুরির ধরিয়া যে আমরা তেরা মিয়ারে বিচার করছিলাম, এখন থাকিয়া তো এই বিচারর বাদ থাকি চুরি চুরটা আমি গাঁওত কমি গেছে। ওই, ও। অখন কিতা করতা? যাইতা নি ওগুর হালো কি কর দেখার লাগি। উড়া উচ্চ খাইছে কম নায়, বুঝছইন নি? একবার দেখিয়া আই না কিতা? ওই, ওই, চকুর নজর একবার দেখা অবশ্যই ঠিক। যেহেতু আমরা এও গাঁওর মুরব্বি, আইউক্কা একবার দেখিয়া আইমুনে। জি ওই, হেউ তো ছাড়া না, হেউ তো আমরার গাঁওর, বুঝছইন নি? এরে হুনউক্কা, চুরি চুরটামি যেহেতু ছাড়ি দিছে, বুঝছইন নি? এরে, কিলা চলের না চলের, একটু হালো কি কর দেখিয়া আইমুনে। তাইলে আইউক্কা, দায়িত্বর মাঝে যখন পড়ের, তে একবার দেখিলাই গিয়া আরি। তে চলো। আচ্ছা, তুই চলউক্কা, আইউক্কা, আইউক্কা। এই ঠান্ডা ঘুমর মাঝে আছে, বুঝছইন নি? এরে হুনউক্কা, খালি ঘুম আর ঘুম, ঘুম ছাড়া কুন্তা বুঝে না, বুঝছইন নি? কই গো? ও, তেরার বউ, বারো। ঘুমার, এ কইতে পারে না। আস্তা দুনিয়া লড়িয়া যার, কিন্তু তান খবর নাই। কিতা বিচার করলা চাচা? হ্যাঁ? আপনারা বিচার করার পর থাকি তাইন ঘুম আর ঘুম, আর কুনু কাম নাই তান। ই কিতা কও? খালি হুতি থাকইন। হ্যাঁ, কিতা কইছিলাম? কইছিলাম না নি বুলে, আমরা বিচার করিয়া দেওয়ার বাদ থাকি পরিবর্তন অই গেছে। অখন খালি ঘুম আর ঘুম। ও, দেখলাম তো, কিন্তু অখনে চলবো কিলা তে কউক্কা? ওই, ও, চলবো কিলা, ওগুলোই তো চিন্তা। ও চাচা, কালকে রাইত থাকি এমন তাপ আর তাপ, তাপের জ্বালায় তাইন বাইরে আইয়া হুতছইন, সারা রাইত বাইরে আছলা। আমি যে 10টা টেকার ওষুধ আনতাম, তারও ক্ষমতা নাই। আমার কাছে তো নাই, তান কাছেও নাই। কি অভাবে দিন যার, হ্যাঁ? ওবা, ইগুরে অখন ইলা রাখিয়া তো লাভ অইতো না, এরে ডাক্তর কিনা করবার ব্যবস্থা করো। হা, আপনে তো মুরো যাইন না যেন, বুঝছইন নি? মুরো যাওয়ার দরকার নাই, বিষয়টা আমিও বুঝলাম। এক কাম করি, ইগুরে তো ডাকলে উঠবো নি দেখি। ও তেরা, তেরা, ও তেরা, এরে হুনউক্কা। বাড়ি একটা মারিয়া দেখি উঠে নি। ও তেরা, তেরা, ও নু, ও নু, উঠো, উঠো। এই যে মনা, দুখ লাগে, দুখ লাগে। কিতা করবা, তোমার আখলর গুণ খাইছো। ও মাই। চাচা, কিতা বুঝছে বা আমার বাড়ি? আমি তো কুনুবায় গেছি উছি না রে বা। অউ সারা রাইত ধরি ঘুমাইরাম আর অউ গরমর জ্বালায় বারাইয়া ঘুমাইছি। শরীলো বেদনা। ও বেটা, ইলা বই থাকলে তো অইতো নায়। নে আমার গেছ তনে টেকা 100 নিয়া ওষুধ ওষুধ আন, আইনা খাইয়া সুস্থ হ। আহা, ইরন ভাই, অত মুরো যাইন না যেন। বাবা, তেরা। তোমারে না চাচায় কইছিলাম বুলে সকাল সকাল বাজার করি, সকাল সকাল আইও চাচার গেছে। তুমি যে অখন ঘুমাইরায়, অনে কুন সময় বাজারো যাইমু আর বাজার করমু? ও চাচা, তাইন আপনারে কিলা বাজার করিয়া দিবা? আমরা নিজেরাও খিদায় মররাম। 10টা টেকা নাই, তানরে প্যারাসিটামল দুইটা আনিয়া দিতাম। ও দেখো, মাত নাই মাত। তুমি অততা না বুঝিয়া মাতো কিতার লাগি, হ্যাঁ? কিতা বুঝলায়, কিতা লুকমা দিলায়? চাচার লগে একটা ব্যাপারে মাত, আমরা মাতমু, পরে মাতমু। সকলতা ফাতাইলে মাতিও না। ইলা মাতিয়া নু তুমি দিরং করিলায়, বুঝছো নি? চাচার লগে থুড়া মাত আছে, একটু আড়ালে আইলে। বুঝছি, চাচা, না। দেখিস, শরীর ভালা না তোমার। ও ভাই, যাও, আমি আইতাম নি? না, না, কিন্তু একটা মুরো মাততাম। আচ্ছা। আরে, কিতা করলা? কাইল রাইত কুড়ি সাপ দিলা। ইয়া মাবুদ, একদিন মিস অইতো, আপনার একবারে ঘুম লাগে না, দেখো। বাবা এটা রে, বুঝতে পয়সা দিলে বাজার করিয়া বুঝছি। ঘরো যাইতাম। মরি জিরা যেমন পয়সা দিলে। ইয়া, হারাও। ও কষ্ট করি হামাইলাম ঘরর ভিতরে, এই সেই করিয়া, একবারে খাল নিয়া ফিটি। আমার এক কুল্লন একটা মুরগও পাইছি, বুঝছো নি? 220 টেকা বেচছি না নি মুরগ। ও 100 টেকা আমি নিছি, আর ওই 10টা টেকা চাচাজিরে বললাম যে কিলা 110-এ অইব কিলা রে বা? পুষাইব কিলা? আমি তো বাজার করতাম। আমি 100 টেকা নিতাম না। আরো খেল করে দিকে লাই, ডাকনি মুখে। টাইমে পাইছি না, বেইলে পুষাইছে না। মানুষ আইরো। আইও, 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 স্যার। বুঝছি। এ, তাহলে স্যার। না, ও তার গেছে বিষয়টা বুঝলাম। কই তুই আসলে কিতা করবে, চুরি হাছা আর সত্যি না। অনেও একবারে বাবা তো যদি এখন আল্লাহ হাজির নাজির, এই তার করতো না, বুঝছইন নি? ময় মুরব্বীরে সম্মান করতে, যেহেতু হে আমরারে সম্মান করলো, আমরা তারে কিতা মায়া করলাম। ও তারে এক আশ্বাস দিছি, আমরা ময় মুরব্বী আর একবার বই, ইতা তো উপাস ফাপাস করিয়া মরবো, আমরা গালির গুটি অইবো, বুঝছইন নি? ওই, ওই। ময় মুরব্বীন্তর লগে মাতিয়া তারে একটা ফান্ড বানাইয়া দেই, যেলা একটা চার দোকান বা একটা পানর দোকান দিয়া বইতে পারে। পাইবে, পাইবে, ও পানর দোকান পাইবে। এ যদি ভালা অই যায়, আমারে যত কও অত আমি দিমু নে। ভালা অই, গত রাইত থাকি ভালা অই গেছে। আচ্ছা, তো আলহামদুলিল্লাহ। তাই অই যাইগি। তো যাইগি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। রাইত আইও। এই, এই, কিতা কইলা তাইন? এরে। শুনলাম, শুনলাম। রাইত যাওয়ার কথা কেনে কইলা? রাইত যাওয়ার কথা কেনে কইছি? কেন? আমার লাগি সুন্দর একটু কইনা রাখো। কইনা রাখতা কেনে? তোমার কিতা বউ নাই? না, না, আমার তর্ক করছ না। তুই মুরব্বী মানষর লগে মাতলে কিতা লাগে? কিতা মাতলাম? আমরা কোন ব্যাপারে মাতলাম, কোন ব্যাপারে না, তুই ইতা বুঝবে নি? তুই ব্যবসায়ী লেনদেন ইতা বুঝবে নি কিচ্ছু? তাইন জিকাইরা, কোন মারি, পার মারি মারি উত্তর দিছি আমি। ঘরে যা, ঘরে যা। বাবা কোনটা মাতলো সমস্যা? ঘরে যা। তুমি রাইতে যাইবা না। এই, এই, ওই, ওই। আবার কিতা অইলো? তাইন তোমারে কিতা কইয়া গেলা? ইখান কওয়ার মানেটা কিতা? কোন দরকারে? তার লগে আমার কিতা সম্পর্ক তুই বুঝছ না নি? হ্যাঁ? না, জিকাইলাম। আর কেনে জিকা করতে হয়? জিকাইতাম না, চুরির না। ধরা খাইলে বিচারে আমারে বাঁচায়। মামলা, হামলা, জামলা থাকি, সকলতা থাকি বাঁচায়। তুমি না ছাড়ি দিছো কালকে থাকি, ওটার লাগি তো জিকাইছি। ইতার রক্ত থামাই গেলে সকাল যায় না, ইখান তো বুঝতে। তখন ওটা ছাড়ি দিলে ভালা অইলো না, এটা কোন এই, মাস্টারি করিস না বে, মাস্টারি করা যাইস না। এই যা মটকি যে বর্তায়, কিতা করে বর্তায়। ওটার লাগি চুরি করি না খাওয়াইতাই। চুপ! যা, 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 যা। বললাম না দিতে। কোনটা মাতা যায় না তার লগে। আমি তো আসলে তাই ছাড়বো না, আমার কি দেখতে? দেখতাম তো। দূর হয়ে যার বললাম। আন, আন বাপর বাড়িতে আনিয়া দে। কিছু মতো পারতে নাই। আর মনে না করাই নাকি? তর্ক করে নি। ওই আমি একাই তাই তো। এই চুরর বউ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা অইছে? আপনারে তুকাইয়ার অবস্থা পেরেশান। ও না, আমি গেছিলাম ফেরারে দেখা, তো যে ও ইরন ভাইরে বিদায় দিয়া কইলে তার বাড়িত যাই, কিতা? চাচা, আপনারে তুকাইয়া, আপনার বাড়িও তুকাইয়া আইছি, আপনারে পাইছি না, চাচা। কেনে বেটা, আমারে তুকাইতে কেনে? ও চাচা, আমার সর্বনাশ অই গেছে চাচা। কাইল রাইত থাকি আমার দুধর গাইও গো নাই, বাছুরও গো নাই লগে। ই কিতা কও? ও চাচা। এখনো কিতা গাঁওত চুর রইছে নি? যে কষ্ট করি পালি রে ও চাচা, যে কষ্ট করি ঘাস কাটি আইনা। বুঝলাম রে বাবা রে, কষ্ট নানি কষ্ট। ওগু তো আমরা দুইটা টেকার আশা আছি চাচা। বুঝছি, বুঝছি। আমরা কিতা করতাম? ও চাচা। গেছে রাইতকুর কথা কইরা না, বউ থাকে। ও চাচি, ও গতকালকে রাতকে আমার গাই, গাইর বাছুরটাও নাই রে ও চাচা। চাচা, অখন কই যাইতাম, কেনে যাইতাম, কিতা করতাম? আপনে একটা রাস্তা দেখাই দেউক্কা, আপনে একটা দিক দেখাই দেউক্কা, চাচা। গাই বাছুর নিছে কি নাই নি? আল্লাহ, তেরা চুরায় নু আমারে দিল মুরগির টেকা। ইতা ইয়া কয় গাই বাছুর, গাই বাছুর নিল কে? ও চাচি, চাচি রে বা, আমরা বাবার তোরা রে, ও চাচা, চাচা রে বা। চাচা, বিচারো যাওয়া লাগে, ইন্যনো যাওয়া লাগে, যেনো যাওয়া লাগে, যেতা লাগে। সবতা করমু নে রে বা, চাচা, এর বাদে আমার গাই আর বাছুর রে বা, চাচা। গাই বাছুর, ওই গাই বাছুর গেল কই, নিল কে? ও চাচা, ইটা তো বারনির দরকার, হ্যাঁ? আপনে বার করিয়া দেউক্কা, আপনার কান্দাত আমরা আইছি। না রে, হুতে এক না, মুরুখ না। না, চাচা রে, কই যাইতাম, চাচা, আমরা কুনু পথ পাইলাম না, চাচা, আমি করি। মনো করো চাইন, গাই বাছুর নিছে না মুরুখ নিছে? না, চাচা, আমার না, গাই বাছুর নিছে। ও তো আমার গাই, আর বাচ্চাটা ও তো স্যার, ও চাচা রে, ও দুধও দিত মাঝে মাঝে, বুঝছইন নি? ওই সে তো যোগে বিলাপ করিও না, এই। আমার গেছে লাগের গাই বাছুর না, আমার গেছে লাগের মুরুখ অইবো। উগার তল তুকাইছো নি তুমরা? চাচি, ইতা কিতা কইন আপনে? আমি কইরাম গাই বাছুর কথা, আপনে কইন মুরগর কথা। আমি তো গাইর কথা কইরাম, আর বাছুরর কথা, ও চাচা। ও চাচা, আপনে কিতা রাইত ঘুমাইছইন না নি? তে কিতা উল্টা পাল্টা মাতরা? না রে পুত, ইলা ডাকাতি অইলে ঘুমাইবায় কিলা? আমার ডাকাতি করিলাইছে বেইমানে, বেইমানে। ও চাচি, তুমার কিতা ডাকাতি অইছে রে বউ? কিতা ডাকাতি অইছে তুমার? পুত রে, দুনিয়া বেইমান না, দুনিয়ার মানুষ বেইমান অইগেছে। তুমরা কইরায় গাই বাছুর, আর আমারে দিছে মুরগর টেকা, বুঝছো নি? ও চাচি, ইতা কিতা কইন বা চাচা, যে মুরগর টেকা আপনে পাইছইন? আমি তো আপনার গেছে বিচারর লাগি আইছি, আমার গাই আর বাছুর নাই বা। ওই, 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 বিচার করতাম অইবো, এক কাম করো, এই, বিচার করতে অইলে আমরার বড় মুরব্বি, আমরার গাঁওর মাঝে অইলা গি ইরন মিয়া। ইরন মিয়ার লগে তুই একটু যোগাযোগ কর, ইটা দেখতাম অইবো, গাই বাছুর গেল কই, গাই বাছুর গেল কই, বুঝছো নি? তার গেছে গেলে আপনারা দুইজনে দেখিয়া দিবা, ওটা নাই নি? দেখিয়া দিমু, তুমরা অখন যাও, জলদি আয়, জলদি আয়। আচ্ছা, আচ্ছা, স্যার। যাও, যাও। আচ্ছা, আপনারা তা তখন যান। থাকমু বেটা, থাকমু, কিতা কর? তোরা হুয়ায় করলো কিতা? আমারে কইলো নু, তুই মুরুখ আনছি, আমি জানতে গাই বাছুর। দেখ নাই। আচ্ছা, বার্তায় গিয়া বল। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এই, একটা জিনিস বুঝলাম না, দগ্গে ফোন দিয়ার দম লও না, কেনে রে? ফোন দিলাম তোমারে, ব্যবসা খুব খারাপ যার, বুঝছো নি? আমরা ব্যবসার ধরন পাল্টাইতে অইবো এখন। ব্যবসার ধরন পাল্টানি লাগবো? অয়। অখন কিতা করতায়? ওগো, তার কথা এবার আসে, এইতে বুঝছো নি? আসো শুনি। আসবো না নি বেটা, ধরন বদলাইতা না বদলাইতো কিতা? ও বাবু, ওই যে চুরি করি, বড় বড় ধান মারি আমরা, আর মাইর খায় কে, বান্দা খায় কে, তেরা ভাই। আরে, একটা জিনিস আছে না নি, যে এলাকার চুরি করবো মাহাজনে আর খেসারত দিব তোমার চামচা অকলে, ইটা অইলো দুনিয়ার সিস্টেম, বুঝছো? না, না, ও বউ, হে যখন কইরা নাই, টেকনোলজি আপডেট করিলিতা, আমার মন মন কইরাম কিতা জানো নি? তুমি একটা দোকান দিলাও, কিতার দোকান জানো নি? ওই যে গরু বাছুরর যে ঔষধ পাতি নে, কিতা কয়, পশু ডাক্তারির দোকান। দূর, দূর, পশু ডাক্তারির দোকান দিলাই তো, কি জাতর বুদ্ধি তোর? তুই যেলাখান, তোর বুদ্ধিটা ওলাখান। ইয়াল্লা। হুন, ডাক্তারি ব্যবসা করতে অইলে কিতা করা লাগবো? ইনভেস্ট করা লাগবো। ওই যে চুরি করতে কোনো ইনভেস্ট লাগে না? বিনা পুঞ্জি ও ব্যবসা। এরে, খারাপ এটা, তুই তো মাতিলিলি, আগে বুঝি আলো কিতা লাগি কই। টেকা তোমার কোন না নাই তুমি? টেকা loan, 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 ও, ইতা বাদ দে। বয়লা আলাপ বাদ দে। অখন কোন খবর লইয়া আইছস, ও খবরটা আগে ক। মানে একটা ভালা বুদ্ধি তো, কিতা করা যায়? কিতা করতাম? আমরা যা করতাম তা যতদিন আছে চলবো। আমার কাছে লাই না। ব্যবসা ঘুরাইয়া করি না কেনে, আমরা অন্য সিস্টেমে করি না কেনে? অন্য সিস্টেমে কিতা করতে কইতে তো বেটা। ও তো আমি ওখানো কইতাম, খারাপ এটা। আমি যেটা কইরাম না নি, যদি একটা ফার্মেসি দিলাম, মানষে আইবো গরুর ঔষধ নেওয়ার লাগি। ট্যাবলেট, ট্যাবলেট, তোর মুখটা বন্ধ রাখ, বুঝছস নি? তুই অইলে খালি গাতো দেওয়ার বুদ্ধি করস। তোর বুদ্ধি ইতা জিজ্ঞা লইবো, ইগু গাতো পড়িয়া মরবো। ও তার লাগি খালি ধরা খাইছে, তোমার ধরা খাইছে, খালি তার লাগি ধরা খাইছে। কুনু কামর কাম করতে পারস না, বেশি মাতস, এর লাগি ধরা খাত বেটা। বেশি বুদ্ধি যেন তোর, এর কারণে তুই খালি জাগায় জাগায় গিয়া ঠেকস, আমরারেও ঠেকাস। আচ্ছা রে গো, অখন কিতা করা যায়? তুমি একটা বুদ্ধি দাও, আমার মাথায় কাম করে না। আচ্ছা হুন, ইখান যেখান করার আমরা করমু, ইটা ভালাভাবে ঠান্ডা মাথায় বইয়া করা লাগবো, ঠিক আছে না? বর্তমানে যেলা আছে ওলান চলউক, চিন্তা ভাবনা করিয়া ইটা কইমু তুমরারে। আর তার বাফাইন্তে ধরলে বাদে কিতা করবায়? বাফাইন্তে ধরলে সমস্যা নাই, চুরি করবায় আর ধরা পড়তায় না, এমন তো কুনু কথা নাই। নিত নিত চুরর একদিন গিরস্তর, বুঝছো? রিস্ক নেওয়া লাগবো, জীবনে রিস্ক না নিলে কুনু জিনিসও তুমি করতে পারতায় না। হে তো ডরাইয়া মরি যায়, আমিও কইছি, ধরলে কিতা অইবো? আমরা আতে পাও ধরি ছুটি আইমু, নাইলে তেল মাখিয়া যাই না, আমি তো ফেস কুন্তা মারি তেল মাখিয়া যাই। আমি একটা বুদ্ধি দেই, বুঝছস নি? বালা করিয়া তেল লাগাইবে, বুঝছো? পয়লা লাগাইবে অলিভ অয়েল তেল, এর বাদে লাগাইবে কাঁচা তেল, লাগাইয়া যাইবে, যাতে তোরে ধরলে তুই খেজামালে ফুচুরি ছুটি আইও। এ তো বাট্টি ঠেঙ্গর তলে দিয়ে গেম লাম্বা আমার ধরিলে, বুঝছো নি? ওর সময় তোমার কাটিয়া বাট্টি করলো না, তুমি লাম্বা অইলা কেনে মে? অখন লাম্বা লাম্বা মাত মাতরায়। যেলা চলতায় বর্তমানে, ওলাখান চলউক, সমস্যা নাই। আমি দুই একদিন বালা করি চিন্তা ভাবনা করি, এর বাদে যে বুদ্ধি দেই দিমুনে আর যা করি করমুনে, ঠিক আছে নি? আচ্ছা। আর তগুরে কইরাম, এলা ফোন টোন দিয়া সাতাইও না, সব সময় কিন্তু আমি অবসর থাকি না, অনেক সময় মানুষ মেলো থাকি, তোমরার ফোন ধরা যায় না, সবটা কিতা মানুষের সামনে মাতা যায় না। আচ্ছা, জানাই, মনে করি জানাই। আচ্ছা, আমি জানাই, যা। আচ্ছা, ওকে। ওকে, যাও। ওকে, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচি, চাচি, আমার ডাকাতি, চাচি, আমার ডাকাতি। সে ডাকাতি কি? এই, উঠ। আমার ডাকাতি, চাচা। কিতা অইছে? ডাকাতি কিতা অইছে? কইতো না নি, কিতা ডাকাতি অইছে? আমরারে কটাই চাচা আপনার আন্দাজ পাঠাইছইন। কাইল রাতকে চাচা, গতকালকে রাতকে আমার গাই আর আমার গাইর বাছুরটা নাই রে, ও চাচা, ঘর তনে। ওই চাচা। কিতা, কিতা কইবে? অখন তো আর এলাকাত চুরও নাই, আবার তুমরার গাই বাছুর ঘর তনে নিতো, আমি তো কিছু বুঝলাম না। বালাপ টাকা পাইয়া ঘরখান লাগাইয়া তুই আইছিল, চাচা, সকালে ঘুম তনে উঠে খালি তোর তার কুচি আর দেখি আমার গাইও নাই, বাছুরও নাই। আচ্ছা, তে তুমরারে কটাই ভাইয়ে কিতা কইয়া দিছইন? ও চাচি, কটাই চাচার গেছে গেছলাম নানি। তাইন কইছইন আপনার গেছে আইতাম, আইয়া বিষয়টা আপনারে জানাইয়া যাইতাম, চাচা। হুন রে বা, অত অস্থির অইস না রে বা, অত অস্থির অইস না। কটাই ভাইয়ে যখন কইয়া দিছইন, আর আমার গেছে পাঠাইছইন, আচ্ছা, আমি তো হুনলাম, আমিও কটাই ভাইর লগে যোগাযোগ করমুনে, তাইন ইগু দেখিয়া দিবা না, আমি লগে থাকমুনে। ও চাচা, চাচা, ও কিলা, ও জানে সান্ত্বনা দিতাম, আমি গরিব মানুষ, আমার তো ও এগু গাই সম্বল আমার, আর আমার গাঁওত তো আর চুর আইতো না, আমার গাঁওর চুর তেরা মিয়া, ই তেরা মিয়া ছাড়া আর কেউ ইগু চুরি করতো না, চাচা। এরা কুনু চুর নায়, চাচা, ও আমরা এলাকার চুর, ও। হুনো গো মাই, আমি কই, ইদিন আমি কটাই ভাইরে লইয়া গিয়া তেরা মিয়ারে দেখিয়া আইছি, তেরা মিয়ার যে অবস্থা, হে চুরি করার মতো না, হে সবটা ছাড়িছে, কটাই ভাইয়ে নিজের গাইর তনে তারে টেকা পয়সা দিয়াইছইন ঔষধে। হে আমরা উঠতে পারে না। চাচা, আপনারার আন্দাজ আইছি, আপনারাও বিষয়টা দেখি যে কুনু ভাবে হোক, যে কুনু উপায় হোক, আমার গাই আর বাছুরটা আমি চাই রে, ও চাচা, আপনারা দুইজনে চাচা। আমি তো কইলাম বে তোরে, তুই অস্থির অইস না, আর টেনশন করিস না। যে সময় কটাই ভাইয়ে যখন কইছইন, ইগু বইয়া আমরা সুন্দরভাবে সুষ্ঠু বিচার কইরা দিমুনে। আর দেখমুনে বারা গাঁও তনে ই গাঁওত চুর আইয়া ঢুকে কিলা। ও চাচাজি, চাচাজি, ও নাইলা নি আপনে জাগাত, নিজর গাঁওত চুর থাকতো নায় নি, বারা গাঁওর চুর আইয়া ই গাঁওত আইয়া হামাইতো নায় চাচা, এক গ্রামর কুত্তা আরক গ্রামো যায় না চাচা। ও চাচা, যেদিন আমার গাই বাছুরটা নাই, ওদিন চাচা তেরা ভাইয়ে আমার বাড়ির কান্দা বাদে খালি ঘুরাঘুরি, খালি ঘুরাঘুরি করছইন। আমি তো মনো করছি না জানি কিতার লাগি আইছে, কিন্তু আমার যে অত বড় ডাকাতি করবো এ বেটায়, আমি তো জানছিলাম না চাচা। দূর বেটি, বিয়াক্কল বেটি, ই কিতা মাতছ? ই ওটা একটা কথা কইলে কিন্তু কছাই। বাড়ির কান্দা বাইদি ঘুরাঘুরি করলো করি, হে কিতা চুরি করিলিছে নি? আর হে বেমারি বেটা, হয়তো কেউ একবার আটি আটি গেছে, ই শক্তিও নাই তার যে গরু ডাকাইয়া লইয়া আইতো। আমি নিজর চোখে দেখিয়া আইছি। ও চাচাজি, আপনার ইতা ইতা মাতে আমার মনে বুঝলো না চাচা, আপনার বাবা আবার ধরছি চাচা। কটাই চাচারে লইয়া আপনে ওটা ওকে দেখে আচ্ছা, উঠিতে পারে না, ইটা বাদ জিনিস। আমি তো তোরে কইলাম, তুই চিন্তা করিস না। কটাই ভাই যখন আমার গেছে পাঠাইছইন, আমি তার লগে যোগাযোগ করলাম, কইরা তোর ইগু সুষ্ঠু দেখিয়া দিলাম, তুই কুনু চিন্তা করিস না। যা, আরে কাম করিস, আশেপাশে একটু তুকাইয়া দেখিস, হয়তো চুরটা গিয়া কেউর ঘরো হামাই যিতো পারে, কওয়া যায় না, গরু তো। তুকাইছি চাচা, আচ্ছা, এবার আমি দেখবো না। আচ্ছা, দেখো যাও। আচ্ছা, দেখিয়া দিমু, দেখিয়া দিমু, দেখিয়া দিমু। চাচা বলছেন দেখিয়া দিবা। এরে পুতুলের মতো করে, দুল উড়ে না যে, দুল উড়ে না যে রে, নাকে মুখে যায় রে, সর্দি লাগে রে। হৃদয়ের পুতুলে রাখিব। তুমি উঠলেই তো হইছে, আমার আমি নেই, নেই, নেই। চুল, আরে, চুল সুন্দর করি বান্ধিও। বউ, বউ, বউ লাখান তখন। চুল, চুল, আওলা জাওলা চুল কিতা লাগে? চুল কি জামাই, কি সুখে রাখছো তুমি? চুল তো সুন্দর করি বাঁধতাম। নেই, নেই। বৌমা, ইয়া আল্লাহ গো, তো দেখা গোসল টোসল করি লাইছো, অখন করি ইখান হুরার দরকার কিতা? চাচি, ভালা আছো নি? ওই রে মাই, ভালা আছি। তুমি ভালা নি বেটি? জি। ও, এক দরকারে আইছলাম গো মাই। ও বেটা, হেরা রে। এর আগে আমি কই, তোমার যে বরাবর তুই যে মাত, ইখানটা দিও না রে, অন্য কিছু নয়া কিছু তাহলে দাও। মাততে দেও না তাহলে। এ, হেদার বেলা তুই বুঝস নি, আমি লুকমা হারাইলে তুই, তুই লুকমা কেনে দিলে গো? তাইন কিতা কইতা ভালা আমি বুঝছি তো রে। আমি শুনি না। ঘুমাও গো মাই, আমি তারে কইরাম। ও বেটা, হুন দে বাবা, চাচিয়ে খারাপ যুক্তি দেই না, বুঝছস নি? চাচিয়ে যেখান কইমু, ইখান তোর ভবিষ্যৎবাণী চিন্তা করিয়া কইমু রে। হুন, আইও, অখনো সময় আছে, আমার লগে আইও। আমি তোরে পার্সেন্টেজ বাড়াইয়া দিমু। তুই অন্য কানো যা পারে, তার চেয়ে ডাবল দিমু কিন্তু আমি। ইতায় ধরা যখন খায় রে গো, তুমি কুলাইতে পারো না, মাততে পারো না। চাচায় কিলা মাতইন, কিলা আনাইয়া বিনাইয়া মাতিয়া ছুটাইয়া আনইন, পারছো নি? ও বেটা, হুন দে পুত। হেজার বলে আমার টাকি, আমার টাকি হেজার বলে। বুদ্ধিমান বেটা, তোর লাখান না, তুই তো আরুয়া। বেটিয়ে কিন্তু বুঝে, বালা কুনখান আর খারাপ কুনখান। শেষ নি তোমার মাত? না রে পুত, কিতা কইলে? সব চাচায় ছুটাইয়া আনে, হে? কিন্তু চাচি সরাসরি না গেলে কিতা অইবো? চাচি কিন্তু কেরেং লাগাইয়া ছুটাইয়া আনে। চিন্তারে বেড়া লাগাইয়া আনো নায় নি? তার কাম অইলো, চাচাজির কাম অইলো direct action, direct action বুঝোস নি? এই যে, হেজার বলা। বাবা। হেজার বলা, ডাইরেক্ট অ্যাকশন অইলো কি সরাসরি? ও চাচাজিও দেখবায় নি, একদিন তোমারে দেখতাম। না বেটি, হুনো। বুঝের না, অখন বুঝরে না, কিন্তু এক সময় পস্তাইবে, চাচিয়ে যা করাম। হুনো, চাচাজিয়ে সরাসরি যেন যাইন না নি। চাচাজি কিন্তু মাইনষে কইন তাইন চুরর সর্দার, কিন্তু চাচিরে বাবা প্রকাশ্যে আইন না। চাচিয়ে ব্রেইন দিয়া কাম করি, তা ব্রেইনও মাইর মারি বেটা। ওই তো, তোমার বেইনে খালি অলদি অলদি করে গো, অত বেইন কুনানো রাখো গো, অত বেইন। বাবারে, তুই ভাত খাইয়া মরতে নায় রে পুত, তুই ভাত খাইয়া মরতে নায়। ও আমার মাইরে ধরি জান যাইবো আমার, আর তুই, তোর বুদ্ধি আমি চলতাম নি, তোর বুদ্ধি চলতাম নি। ও বেটা পুত, হুন, শত অইলো 70 টেকা তোর, আর 30 টেকা আমার। না, আরো 5 টেকা তোরে বলন দিলাম, তোর 75 টেকা আর চাচির 25 টেকা। আর কিতা করতাম? দুনিয়া দিলাইতাম আমি। কো করবায়? কাম তুই করতে না আমি করতাম? তুমিই করবায়। ধরা খাইলে তুই খাইতে না আমি খাইতাম? তুমিই খাইবা। ফিটো তোর উপরে পড়তো না আমার উপরে পড়তো? তোমার উপরে। ও হেজার বলা, ফিটো তোর উপরে কিলা আমি জানি হেজার বলা। তুই সকল মাথা করলে মারতে না, হে? নিজেও তো আমারে বুঝাও, মারিয়া, কিলা পড়ে। যাও গে রে, তুমি যাও গে। হুন রে বাবা, চান্স কিন্তু জীবনে বারে বারে আয় না। তুই কিন্তু ভুল কররে, হেষে পস্তাইবে, বুঝছস? মাইনষে কয় চুর গেলে বুদ্ধি বারয়। আর চাচিরে ফিরাইয়া দেরে নানি, হেষে পস্তাইয়া আর লাভ অইতো নায়, কারণ আমি অইন্য মানুষ কিন্তু লইলাইমু। আর যদি আমি 75 করি শত দেই নানি, ইতা তোর থাকি বালা ডাকু, ডাকু ফুয়া পাইমু। হুনছইন কিতা কইছইন? আমার থাকি তুমি আরো ডাকু ডাকু পাইবায়। তে আমার গেছ থাকি যদি আরো, আমার থাকি যদি আরো ডাকু ডাকু পাও, তে আমার গেছে কেনে আইলায়, হে? কেনে আইলায়? তেরা যেবায় হামায় আল্লাইলায়। ইতা বালা করি বুঝছো, বুঝছো নি? ইতারারে দরকার। এর লাগিউ আইছো। হুন রে বাবা, বুঝরে না, বুঝছস নি? বুঝবে এক সময়, হ্যাঁ। তুই তোর যে বাপর কথা চিন্তা কররে, যে ও বাপে তোরে দিছে আনতাই ছুটাইয়া আনিও গিয়া, হ্যাঁ, বচ্চারি যায় রে, বচ্চারি আয়। একদিন এমন ফান্দো পড়বে নানি, দেখবে তোর বাপ যাইতো নায়। তখন পস্তাইবে রে পুত, পস্তাইয়া লাভ অইতো নায়। আর হুন, ওই জন কইছলে, আমি কিতা লাগি তোর গেছে আইছি? অউ কারণে আইছলাম বেটা। এলাকার মানুষ, দুখ লাগে, দরদ লাগে, কষ্ট করি চলরে, বুঝছস? মাইনষর বালাই করতে নাই রে পুত। যাইগি? আচ্ছা, যাও। তোর লগে মাততে সময় না। যাও। বাবা রে বাবা, যে পারলো রে বাবা, চুরি তো চুরি, আবার সিনা চুরি রে বাবা। যাইগি? তোর লগে মাততে সময় নষ্ট করিয়া লাভ নাই। টিনর জাজরা টিন অই গেছে। ঠিক? দেখো গিয়া, কিতা অই গেছে না, এই, সমাধান আলোচনা। এই, ভাই আছেন? এই, ভাই। কিতা অইছে, কিতা? বালা কুন্তা সয় না তোর মা নি? আমার কুন্তা না। তোমার তো বাপ লাগইন। এইন তোমার বাপ লাগইন। ওই তোমার চাচা, চাচা তোমার বাপ লাগইন। ও আল্লাহ গজব রে, এ আল্লাহ, তোর দ্বারা খালি মাই ছাড়া কুনু গতি নাই বে। কেনে মারতায়, কিতা লাগি, কিতা লাগি মারতায়? তোর মার পাশে লেগে নেই। হ্যাঁ? কুনানো গেলে ভালা অইবো, কুনানো গেলে খারাপ অইবো। দিন আইবো দেখো, বাইলে তোমার চাচা বান্দার তো এরা ইগুন লাগাইলে না, তুই আইয়া আমার বাড়ি গেল কিতা লাগি? হামাইবো না। এই যাও, যাও, ঘরে যাও, ঘরে যাও, ঘরে যাও, ঘরে যাও, ঘরে যাও। আমার একলা করা লাগবে। এই, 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 হারামজাদা, হারামজাদা। ও, তুই কিতা করছো? কিতা করছি? কিতা করছো? কিতা করছি বা? আমারে বুঝাইয়া কও বা। ও কিতা করছো? কিতা বা? কিতা করছো? খালি কও কিতা করছি, কিতা, ও কিতা? ডাকাতি কার কিলা করলে? ও আল্লাহ, আমি ডাকাতি করি না, চুরি করি রে ভাই, কেন তো জানো রে বা? বুঝছি। ও, দেখার এক টেঙ্গর সমান একটা মুরুগ নাই। দুইটা গরু মারিয়া আমারে মুরগর পয়সা কেমনে দিলে? চাচা, জীবনে আপনার লগে মিছা মাতিছি না। ই কিতা কইছে? হারামর ফুয়া। আল্লাহর কসম, ইতা কি কি বুদ্ধি দিছে বা? কি কি কোন নলেজ দিছে রে বা, শুনা? নলেজ না বাবা, দিলাও, দিলাও। আমার বাপর বাড়িত আনি বেচাইতাম নি তোমারে। যে একটা মারছি, ওগু দিছি। যে একটা মারছো না বাজান, দুইটা গরু মারছো, এরে কাম করো। গাই তুমি লউগি, চাচারে বাইচ্চা দিলাও। ও আল্লাহ মাবুদ, আমি কিতা কইতাম রে বা চাচা রে বা। এক মুরগর ফোনা মারিয়া বা, বার তো তোমারে দিলাম বা, 10 টেকা তো বেশি দিলাম বা। আমি গাই পাইতাম কই, আর গাই বাইচ্চা পাইতাম কই, তোমারে আমি দিতাম। চাইর পাঁচটা ঘটনা রঙ্গাই লইছো, দেখছো নি? চাচা গিলা জীবনর ঝুঁকি দিয়া তোমারে বাঁচাইয়া আনি। তুমি যদি ইলা ধর্ম ডাকাতি করো, বেইমানি করো, তে চাচায় তোমারে কেমনে বাঁচাইবো? তুমি কও রে বা বাবা। এ রে, ও বাবা, হে দিলাও, আমারে বাইচ্চা দিলাও। এক মাত নাই মাত রে বা, শুনা রে বা। আচ্ছা চাচা, তুমি কিতা স্বপ্ন দেখো নি বা? মানষে ঘুমো মাঝে স্বপ্ন দেখো, তুমি আটার মাঝে স্বপ্ন দেখো। কিতা মাত রে বা? আমার প্রতি তোমার বিশ্বাস নাই নি, কও চাইন? আমার অংশটা তো, তোমার লাগি অংশটা আমি আগে রাখি, রাখি আমার অংশটা আমি খরচ করি। কিতা মাতো তুমি? না রে বাবা, তেরা মিয়া, ঘুমো না রে বাবা, দেখো, হজাগ, হজাগ মাতরাম রে বা, এরে, দিলাও রে বা, বাইচ্চাটা দিলাও আমারে। ইয়া মাবুদ বা চাচা, আমার মাথার বিন এমনে নষ্ট রে বা, আরো নষ্ট করি লিবা রে বা। এমনে ইদানিং খালি দিলাও, খাইরাম, মাই বাজান দিলাও, দিলাও, শুনা হুতলু। কিতা দিলাইতাম? আমারে তোমার এই বুদ্ধিটা দিছে কি কে রে বা, হতা মাতো? ইয়া বুদ্ধিটা দিছে কি কে? হায় রে হায়, দিদারর ঘর চুরি অইলো, তার গাই বেচার লাগি আমার বাড়িত গেছে বিচার লইয়া, আমারে না পাইয়া, হতো পাইয়া হইয়া অখন গেছে। কুনু কুনু যদি বেটি চুরি অই যায়, কইবো নে, "বেটি আমি আনিলিছি, বেটির ভাগ চাইবায় নি?" কইবো, কইবো না। ইগু ফিরত দিলাই। ইগু, চাচা, তোমার আল্লাহর দোয়াই দিলাম রে, আমি ইলা কুনু কাম করছি না, আমি তোমার কিচ্ছু লুকাই না। আমি তোমার কিচ্ছু লুকাই না রে বা চাচা। না রে বাবা, তোরে দি বিশ্বাস নাই, তোরে দি বিশ্বাস নাই। ও, দিলা রে বাবা। আমি কই, আমি নিছি না, কই থাকি তার বাবা। ও চাচা, আমার শরীর এমনি, এমনি, এমনি শরীর। এই, লুলা রে বাবা। উড়িলাও, উড়িলাও, কুনু সমস্যা না, উড়িলাও, উড়া লইতাম পারমু। বুঝি লাইছি, উড়ে একে খাইবো, অইলে আমারে মনে হয় বাঘ দিতে চায় তুই। চাচা, আমি এখান কথা কই তোমারে, আমার কিন্তু, আমি চুর অইতাম পারি চাচা, বুঝছো নি? আমার একটা কিন্তু নীতি আছে, বুঝছো? আমি নীতি ছাড়া কাম করি না। আমি কিন্তু চাচা, দেখছো নি, আইজ পর্যন্ত, আইজ পর্যন্ত দেখছো নি, আমি এলাকা চুরি করতে, আমি এলাকা চুরি করি না। কিছু কিছু চুর অকলর তো ধর্ম আছে, নিজর গাঁও চুরি করে না, তাইলে মালটা অইন্য গাঁও বায় গেল কিনা কিতা? কিতা বা চিন্তা কিতা করো বা? না, চিন্তা না। আমারে বিদায় দেও। আচ্ছা রে পুতে রে, একবার তা স্বীকার করিলাও তাকে। ও, বিষ আছে তোমার, বিষ আছে নি? বিষ খাবাইয়া মারিলাও। না, আর কিতা কইতাম না, না, বা? কিতা কই? আমি আইজ পর্যন্ত তোমার লগে বিশ্বাসঘাতকতা করছি নি? না, করছো না। করছি না। এক সময় যদি 10টা টেকা বেশি নেই, আমি তোমারে কইয়া নেই। ওই, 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 ওই। কইয়া নেই। বুঝছো না নি? এই কাম খান করলো কি? ও আল্লাহ, কিলা কুন আন্দাই গট পড়বা জানি না। আমার যাইবার, তোমার দোয়াই আল্লাহ, আমার যাইবার দাও। আমার যাইবার দাও। আচ্ছা, আচ্ছা, যাগি। এরে, ইনসাফটা খাটাইস। মুনাসিবটা খাটাইস। জানে কয়টা কিতা তুমি চিন্তা করো। বড় একটা দান। বুঝছস নি? এরে, বউরে আছে আর দিমু রে বা। ও রাজু আর ফুরুত, ইতারে টুকাইয়া বার করলে সব খবর মিলিতো। হারামজাদিতে ভাই কই? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন? হ্যাঁ, ভালা আছি ইনশাআল্লাহ। ও, কই যারা? ও তো, ও দুইওগুরে তুকাইয়া আইলাম আর কি। ও তো ওগুরে তুকাইয়া আইছইন। কিতা লাগি ভাইসাব বুঝলাম না। কেনে বা চাচা? ও চাচা, সোনা পুত নু রে বা। ও বেটা, খুব গরিব মানুষ রে বা। হে, আমরা নি, ওই আমরা যে গরিব চাচা খাইতাম। তোমরারে কইরাম না, কিতা বুঝরা, কইরাম আগে বুঝ। এ বাসা, বুঝি, ভাইসাব, আগে, আগে। কউক্কা, কউক্কা। খুব গরিব মানুষ, ওর দিদারর কথা কইরাম, খান্দা রান্দা করের। ও তার গরুগু নাই। অখন তাও দুইগু ছাড়া আর কেউ ই গাঁওত কুনু কাম করছে না। আচ্ছা ভাইসাব, তওবা, আপনে নিজর চউখে দেখছইন নি, তারা দুইগে গরু চুরি করছে, কইন চাই? আর নিজর চউখে যদি দেখতাম, তাইলে তুকাইলাম নে নি। আপনে কেমনে কইলাইলা যে তারা ছাড়া আর গরুটা কে নিছে? ও কথা কিলা কইলা বাচ্চা? আমরা দুইগু অ্যাক্সিডেন্ট করি ঘর থাকি বারইতাম পারলাম না, বুঝছো নি? আমরা ও মোটরসাইকেলর পিছে উঠছিলাম, আর যাওয়ার সময় নানি একটা কুত্তার বাচ্চা মারছে, দৌড়ার গিয়া পড়ি গেছি আমরা। না, আপনারে আমি কই, বুঝুক আপনে জিনিসটা। ই গাঁওত যদি চুর থাকে, অন্য এলাকার চুর এই এলাকাত ঢুকতো নায়। ঠিক, ঠিক। বেশি মাতিস না, বেশি মাতিস না, নিরাই থাক। আপনারে একটা কথা কই, এক ঘরে পাপ করে 40 ঘরে পায়, বুঝছইন নি? অখন ইটা তো আসলে আগে ছইয়া বদনামি অই গেছে। হ্যাঁ, অখন যে কুনু দোষ যদি একটা ঘটে এলাকার মাঝে, তে তারার উপরে আইয়ে। আসলে আপনে ইখানো একটা ভুল বুঝরা। তারা এই ঘটনা করছে করিয়া আমার জানা নাই, বুঝছইন নি? ও বইন, তুমি যেখান কইরায় ইখান অবশ্যই ঠিক, তুমিও দেখছো না, আমিও দেখছি না। তারপরেও কইরাম আকিল, তারার যদি কিচ্ছু থাকে, অউ যে কইলায় তারা আগের এক দোষে অখন যেকটাউ করে তার উপরে আয়, ইখান ঠিক কথা কইছইন আপনে। অখন যদি তারার কিচ্ছু লাগে, আমি দিলাইমু নে, তবু গরিবের গরুগু বার করি দিলাম তারা। ইয়া আল্লাহ রে বা চাচা, ও এক কুন মাত মাতলায় বা শুনা, হে? আমরা দেখছিও না, জানিও না, হুনিও না, আন্তাজি আমরা কিলা বার করিয়া দিলে, ও, কিতা বা? মিলে না দিতাম আমরা। ও। হোসেন। ভাইসাব, নিজর কানেও তো হুনলা হি। আর ইতায় যদি এ ঘটনা করতো, তো অবশ্যই আমার কানো আইলো নে, কারণ আমার ঘর থাকি তারার ঘর বেশি দূরই না, একবারে মুখামুখি। আপনে একটা কাজ করউক্কা, অন্য বায় খুঁজ খবর নেউক্কা, অন্য কেউ কামটা করছে, আর ইতার উপরে দোষ চাপার, বুঝছইন নি? হকল মাছে গু খায়, লাড়িয়ার উপরে দোষ দেয়, বুঝছইন? বুঝলাম না, তারা যদি নিতো, তে তুমি জানলায় নে। ইতা দিন অখন আছে নি? মাইনষে টিপায় বইস মারে, আর আপনারে হুনাইলে বই, ইতা কিতা মাতইন আপনে? আমি কিচ্ছু বুঝলাম না। ও বেটা বাবা অকল, যদি নিয়া থাকো রে বা, দিলাও রে বা, গরিব মানুষ, কান্দা রান্দা করের, আমি অখনো তুমাতানরে মায়া করি জিগাইরাম, মায়া করি কইরাম। তার কান্দা দেখিয়া আমার আর ভালা লাগের না, তার গাই বাছুরগুন দিলাও রে বা বার করি। আল্লাহ রে বা, বিশ্বাস করো, চাও দেখো তার মাথা ছইয়া কইরাম। নিছি না, নিছি না। এই, ও দেখো কোয়া। ওই যে যার গরু চুরি অইছে দিদারে, হে খালি তেরাই নিছে, তেরাই নিছে, তেরাই নিছে কর। কিন্তু তেরা বেমার আইজ অতদিন ধরি কটাই ভাইয়ে নিজে টেকা দিয়া তারে চিকিৎসা করাইছইন, ই অবস্থা তো হে নিতো পারে না। হুনউক্কা একটা কথা কই, মানে চুরর বুদ্ধি অইলো মুড়ো। মুড়ে মুড়ে। আমি ঘরো যদিও পণ্য থাকি, কিন্তু আমার যেন আছে ছেলাপেলা, ইতা দি যে আমি কাম করাই, আপনারে একটা উদাহরণ দেখার, আমি তারে যে কাম দিয়া কাম করাইলাই, কেউ টের পাইবো নি? তেরার উপরে কিন্তু বিনা কারণে করে না, এনো কারণ আছে, আপনে তুকাইয়া দেখউক্কা। আপনেও মাঝে মাঝে এখন কথা মাতইন, আমার যেমন কিলা কিলা লাগে, আমার মাথায় কাজ করে না। আপনে বেটি মানুষ ছেলাপেলা, কুনটা বুঝলাম না আমি। চাচাজি, আমার গেছে কিতা লাগে জানো নি? তেরা ভাইর বুদ্ধি অইছে মুড়ে মুড়ে, তাইন মনে কয় মুড়ে তুই কুনু বেড়া লাগাইয়া তুই দিলে কইতে পারে না। ওই, ওই, ওই। অনর মাঝে এই গন্ডগোল বাইচ্ছে, বুঝছইন নি? তবে ইখান বালা করি জানো, আমি দিদারের গরু বার করি ছাড়মু, ছাড়মু, ছাড়মু। বার করা লাগবো, বার করা লাগবো, গরু দেওয়াও লাগবো। আর গরুর লগে যে কতটা দিবা, ইটার কুনু ঠিকানা নাই। আমি যাইগি, তুমরারে মায়া করি জিগাইছি, কইছি না করতো, পরে যদি ধরতাম পারি, একে 70 দিবা। আচ্ছা ভাইসাব, এখান কথা। আপনে ঠিক আছে, ইখান অরিজিনাল চুর ধরতা, কিন্তু বালা করি যাচাই বাছাই করিয়া ধরবা, বুঝছইন নি? আর যে চুরি করছে, অউ চুরটারে খুঁজিয়া বার করবা, বুঝছইন নি? চুর না ছাড়া গরু আমি বার করিলিমু, ওই তো কি জাতি মাত মাত। আপনে তো আমার সামনে তারারে দুষি লাইছইন। ইখান তো আপনেও কইছইন, তারা আগে করতো, অখন করের না, কুনটা বললে তারার উপরে বলের, ইখান তো যেখান আপনে কইছইন, ওখানে তো আমি কইছাম। ভাইসাব, আপনে যুক্তির মাত মাতউক্কা, মানুষ সারা জীবন কিন্তু একলাখান থাকে না, পরিবর্তনশীল মানুষ। হেরে হুনউক্কা, ডাকের একটা কথা আছে, চুরে চুরে আলি, আর এক চুরে বিয়া করে আরেক চুরের হালি। ইখান আপনে আমারে বুঝানি লাগতো নায়, আমি বালা করি বুঝি। আপনার যে বয়স, অন্তত পক্ষে আমার বহুত বেশি আছে। জি চাচা, আমরারে লাগলে কইবা, আমরা সাথ দিমু নে। ও চাচা, চুরর লাগাল পাইলে কইন যেন। ও বাবু, কইতাম নি, চুরি করি আমরা। ও দেখিয়া সন্ধ্যা দুইটা লিয়া খাড়াই দি। ইতা গো সাবেক প্রেমিকা, কিতা কররায়? হ্যাঁ? এই, এই সুন্দর করিয়া মাত। দেখো না, ছোট ভাই আইন লগে, হ্যাঁ? তোর সমস্যাটা কিতা কইবে নি? না, না, সমস্যাটা কিতা নায়। একটা বিষয় জানার আছিল। হুন রে বা শুনা, কিতা কইতে আলগস কইলা, কই আন তাকে ফুট। না, কইতাম চাইরাম। অউ যে গুন্ডা আর ফান্ডা দুইওগুর দেখিয়ার নাকারির জ্বালা উলা ছুটায়। ইতা কিতা পার্সেন্টিসে, না মাসুরা, না রুজি সব? একটু জানতে ইচ্ছে করে। হুন রে বা, শুনা বা, ইনো মুখো লাগাম দিয়া মাত, বুঝছস নি? হি? ইতা গুন্ডা নায় আর ফান্ডা নায়। আর ইতা চুরি করিয়া ইতা অইছে না, motor cycle accident করছে অগে, আর অগে কার অ্যাক্সিডেন্ট করছে, করিয়া অউ দশা অইছে, বুঝছস? চাচা, মইনুদ্দিন ভাই এরকম আমার মোটরসাইকেল চলতি অবস্থায় লাত মারি ফালাইছইন, বুঝছো নি? এ বেটা, এই, ইনোর মাঝে মইনুদ্দিন ভাই আমার আসছে নি মানে? বুঝতে পেরেছি। এই, হর, হরিয়া মাত। না, না, ঠিক আছে। এ রে, তুমারে তো আইজ থাকি নায়, প্রায় 12 বছর ধরি আমি চিনি, বুঝছো নি? ইতারে দি কিতা কররায়, ইতার লগে কিতা মাতরায় না মাতরায়, I am record করছি। আরে, তুমি আমারে আমরা বুঝছো, তুমি আমারে আমরা। এখান কথা কই হুন, এর লাগিও তোর লগ ছাড়ছি, বুঝছস নি? 12 বছর তোর লগে কাটাইয়া, এর বাদে আর তোর লগ ধরছি না, তোর লগটা ছাড়িয়া আইছি। তুই ছাড়ছস না, ইটা তোর কপালে ছাড়াইছে। কটাই মিয়ারে পাইতে অইলে অনেক সাধনা করতে হয়, এত সুজা নায়। সত্যি করি কইলা, পান্ডা গুন্ডা দি কিতা করস? চাচা, আমরা ব্যবসায়ী মানুষ, আমরা দোকানদারি করি, বাদ কুন্তা করি না, বুঝছো নি? চাচা, আমি বেকার বাবা, বুঝছো নি? আমারে একটা চাকরি উকরি দেও না কেনে। চাকরি করতে হয়, চাকরি পাইবে। আও আমার লগে একটু, আবার হুনি যাও। এরে, চাকে লগে আ যা। বুদ্ধি দিবে তে উড়ি লাইমু কইলাম ও। কইতাম চাইরাম ইনো কিতা পার্সেন্টেজে না ডে হিসাব? হ্যাঁ, ঠিক বাই কিল্লা বুঝছো নি? তেকে লগে লাজা। এরে, আমি তুমারে মাসুরা দিমু, পার্সেন্টেজ পার্সেন্টেজ নাই, বুঝছো নি? কাম করলেও পয়সা, না করলেও পয়সা। ওকে? হাছা কইরা? ওই, ওই, বুঝছো তো? ঠিক আছে। আন্ডারস্ট্যান্ড। ওগো, ওগো, মনো হয় কটাই চাচা তারে কুবুদ্ধি দিয়া নিবা গি। মুখ বন্ধ কর। আরে কটাই চাচার লগে তো তেরা ভাইয়ে কাম করইন। আচ্ছা, সাবেক প্রেমিকা, বাক্কা দিনে তুমার লগে দেখা অইলো, বুঝছো নি? অইন্য সময় অইন্য জাগাত যে কুনু টাইমে, বুঝছো নি, দেখা অইবো। তার অখন যাইগি, অউ দূরই দেখছিলাম, যাইতাম গি আছলাম হবায়, কিন্তু আইলাম হবায় কই আমার সাবেক প্রেমিকারে এক নজর দেখিয়া যাই। মুয়া! ও আমার মায়া রে, নাটক করস। এই, তোরে কিতা কইছে, হাছা কথা কইছ চাই। ইয়াল্লা গো, বেশি কিচ্ছু নায়। কিলা অ্যাক্সিডেন্ট অইছে, অখান তা খালি জিকা করছে বেটায়। মিছা মাত মাতিস না, তার স্বভাব আমার জানা আছে, বুঝছস? আরে আইজ থাকি চিনি না আমি, 12 বছর আগ থাকি চিনি। তার স্বভাব বালা নায় দেখিয়া তারে ছাড়িয়া আইছি। হাছা কথা ক। তুমি কিলা গো ফুফু আমারে অবিশ্বাস করো, বুঝছো নি? এই রাজু, এই, হুন, তুই কিন্তু ফুফুর কান্দাত থাকতেও কইছস, "আমারে চাকরি দেও, আমি বেকার।" তুই ই কথা কওয়াত কেনে গেলে চাচারে? হ্যাঁ? কিতার লাগি কইলে? আমারে কতখান ছোট করলে কছাই, আর হে তোরে বুঝছো নি, ও সুযোগে আঙ্গুল আড়াইয়া তোরে ডাকিয়া নিলো গি। ও বেটায় জিকা করছে আমারে, আমি কাম কিতা পারি, বুঝছো নি? ও কিতা কাম পারি? কিতা কইছো? বুলে আমি চুরি করি ফুফুর আন্ডারে, ওলাও না নি? ধুর বেটা, চুরির কথা আবার কওয়া যায় নি? হাছা কথা ক, ক, বাবানু শুনা, বাবানু কইলা। ইগু আমার চির শত্রু, চির শত্রু। আমি তো চুরি উরি বাদ দিলাইমু, আমার বালা কাম করতাম তো চাচা। লাগের যেমন তুমার বাপ লাগে বেটায়, তুমারে চাকরি দিলাইবো বেটায়। বেটায় এমনু তেরা ভাইরে চুরি করাইয়া লয় বেটা, হুন রে বাবা, জগতো বউত মানুষ দেখবায়, ফুফুর লাখান মানুষ দেখতায় নায়, তারে চিনছস নি? এই অইলো সেমা ইমানদার। ভাই গো, তুমার হাছা কইলাম। হুনরায়নি, তুমারে একটা কথা কইতাম। দূর, হুনাইও না, কিতা কইতা কই দেও। এরে হুনাই নি কি আবার ফুয়া কন্যা? কিলা মাতো না? কইরাম, ই রাস্তা ছাড়ি দেও না কেনে তুমি? দেখো চিন্তা করো। ই রাস্তা তুমার বাপর নি, ই রাস্তা ছাড়ি দিতাম, এক মাত মাতো। আচ্ছা, বুঝো আমি না। করি নিবে, আমি করি নিবে, আলিফ লান চলতাম তুমি তো করো না, করে তো অন্য জনে, দায়ী কে, তুমি না নি? তো আমি ছাড়ি দিছি তো। ও এরপরে উড়ে আইয়া পড়ি গেলাম, কিতা করতাম? মাত না, এক মাত বারবার মাতে আমার মাথা নষ্ট করে। পুরানা জিনিস মানষে তুইলা ধরবো না, অন্য কেউ করলে তো আমি তো লড়ি কিতা, লড়ি কি তুইলো? দোষটা তো তুমার ওর, আমি ধরা খাইলে না, আমি তো ছাড়ি দিছি, ছাড়ি দিছি, আমি কইলাম ছাড়ি দিছি। শেষ। ই এক কথার 14 বার খালি মাতে রে বাবা। তুমার লগে তো কুন্তাই মাতা যায় না, মাতা যায় নি কুন্তা। তুমি তুমার মতোই মাতো। মাইরও ছাড়ি দিছি বউ মারা। বউ চুরিও ছাড়ি দিছি, বউ মারা ছাড়ি দিছি, মারলাম না, ব্রেক মারছি। মারতায় না কেনে, মারো। আমারে মারো, সমস্যা নাই। বউ মারো, যতখান মন চায় ততখান মারো। কিন্তু তুমি চুরিটা ছাড়ি দেও। ইটার লাগি তুমার বদনাম অর। তুমারে মানষে মারে, ধরে, বান্দিয়া পিটায়, ইটা বালা লাগে নি তুমার? আল্লাহ, আমি কিলা বুঝাইতাম রে গো তো। আচ্ছা, ই বছরর মাঝে ধরা খাইছি নি? ধরা খাইছি নি? ধরা খাইছো না, মাইরও খাইছি না, বুঝছো নি? কমাইলিছি বে, আখতা আখতা, আখতা আখতা যায়গি রে গো, বুঝো না নি? চলতোই তো এলাকার? ই চিন্তা করে কিতার লাগি হালা কররায় তুমি, হে? আল্লাহ, অনো তুমি কইলায় ছাড়ি দিছো, অখন আবার কইরায় এক বছরর ভিতরে ধরা খাইছো না। ফাতলা, ফাতলা। ফাতলা, ফাতলা, ও তুমার মুখে, তুমার মুখেই তো কইরায় যে মাঝে মাঝে যাও, মাঝে মাঝে চুরি করো। ইটারে কিতা কয়? তুমি কুনুদিন ঠিক অইতায় না। গাউত মাইক লাগাই কওগি যা, আমার জামাইয়ে চুরি করইন। যা, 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 যা। ডেরামর ডেরাম সেপ্টা করি ফালাই দিবো, যা। তুমার খালি আমারেই মারতে থাকে। নিজেরই কথা সইতে পারে না, মানষর তো মাইর খাওয়া মজা লাগে না? মানষে যে মারে, বান্দিয়া পিটায় মজা লাগে। ধরা খাইছে, ওর মাঝে মারছে, কিতা দিছে, কাবাসে দি বাড়ি আর। ও দেখছো নি, কিলা বারো, ও দেখছো নি, কিলা বারো, হাছাটা। কুনতা মাতি না দেখিয়া। তাইন গরম পাইছো না আমারে। উস্তা খাইয়া পড়ি গেছলাম, এর লাগি আইয়া ধরিলিছে রমিজর ফুয়ায়। আর তার বাপর মতো অইলো না। দেখছো নি, ওই যে চুরি করাত গেছলা, ধরা খাইছলা দেখে উস্তা খাইয়া পড়ছো, ধরছে। এই যার বলা দাফনা ছুটাই ফালাই দের আমার। ছুটি যাও, ইতা দাফনার দরকার নাই। জানে কি? যা, কথা দিলাম। আর যাইতাম না চুরি। হাছা কইরায় তো। কথা দিরায় তো তুমি আমারে। কও না যাইতায় না। কও তে যাইতায় না। চেষ্টা করো। যাইতায় না কও। দূর হে যার বলা তুই। জুতা মারিয়া বল। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা নি আপনি ভাই? আলহামদুলিল্লাহ, ভালা। ও আচ্ছা, ফোন করছিলাম। ওই ফোন করলা, কিতা বিষয় কও চাই? এরে হুনো, ই যে বিষয়ে মাতছো আমার লগে, এরা আমার গেছে গেছিল, বুঝছো নি? কুনু সুরাহা পাইলাম না, গাই বাইচ্চা গেল কই? ও, তে এরা আপনার কথা কইছে আমার গেছে, আমি কইছি তারারে, তাইন যখন আমার গেছে পাঠাইছইন, তানরে লইয়া বইয়া একটা সমাধান করি। সমাধান করতে অইবো, গাউর গরু গেল কই, বুঝছো নি? চুরেও স্বীকার করে না। বুঝলাম না কটাই ভাই, চুরে স্বীকার করে না মানে, চুর কিতা পাইছইন নি? না, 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 চুর পাইছি না, কইলাম চুর তুকাইয়া বার করতাম অইবো, মারিয়া স্বীকার করাইতাম অইবো। ও আচ্ছা, ইখান ঠিক কথা কইছইন। দেখছইন নি কি জাত গরিব মানুষ, কান্দা রান্দা করে। ওই, ওই, কান্দা রান্দা করে, তার গুণ তো গেছে গেছে, আমারেও মারছে, বুঝছইন নি, 110 দিয়া। 110 কিতা? 110 অইলো বাঘ। না, বাগনারে দিছি 110টা টেকা, বুঝছইন নি, ও বারোই আইবার সময়, বুঝছইন নি। কইছি চুর তুকাইয়া বার করতো। ও আচ্ছা, আচ্ছা, তে ভালা করছইন, ভালা করছইন। গরু বার করবার লাগি নিজে পয়সা খরচ করলা। খরচ করবো না নি, তে জান দিলাইবো, অইলে বাঘ লইবো তার গেছ থাকি। ও কটাই ভাই, ইতা কিতা মাতইন? আমারে পাগল করি ফালাই দিবা না কিতা? আমি কুনতা বুঝলাম না। আপনার মাতে কথায় বুঝা যায়, আপনেও মনে কয় চুর না কিতা, নাইলে চুরর খবর জানইন। ও কথা খান কিলা কইলা? ইরন ভাই, আপনে তো আমারে চিনইন, আমি মুরব্বি মানুষ, আমি চুর অইমু কিলা? না, না রে বা, অউ দেখো চাই, অউ আপনে লাগাই দিলে অখন না। আপনারে আমি চুর কই দিলাম কিলা, কও চাই। আস্তা আস্তা নু কিতা মাতইন, যেমন জরার মায় মাতায় আপনারে। ওই, ওই, আইজ কটা দিন ধরি গ্যাস্ট্রিকর বেদনায়, বুঝছো নি? মাততাম এখান, মাতিলাই আরো খান। ও কটাই ভাই, এক কাম করো রে বা, আও তুমারে ডাক্তরর গেছে লইয়া না, যাই। ডাক্তর লাগতো না, গরুগুন আগে বার করিয়া পরার গরু তার আতো দেই, আর নাইলে চুররে ধরিয়া জিকাই টেকা কত খাইছে। না, ইখান তো করতাম, ইখান না করলে গাউত কাম মুকিলা বা। ওই, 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 মান ইজ্জতর বিষয় আছে না, তুমি চাইর গেছা রাখছো, আমি চাইর গেছা রাখছি, আমরার একটা ইজ্জত আছে। ও কটাই ভাই, অখন কও কিতা, অখন তো চুর ইগু বার করা লাগবো, গরু বার করা লাগবো। তে এক কাম করিলে, ইউনিয়ন অফিসর চেয়ারম্যানর গেছে যাইতাম, নি না গাউর মেম্বারর গেছে যাইতাম? যার গেছে যাওয়া লাগে, প্রয়োজনে যাইমু, কুনু সমস্যা নাই, বুঝছো নি? ও চাচা, চাচা রে বাবা, আমার গরু তো পাইলাম না, কিন্তু চুরে তো চক্কর দে। চুরে চক্কর দে? এই, তুই চুরে যে চক্কর দে, ইগুরে যাত্রাবাড়ি ধরলে না, দেখা নি? আতে নাতে তো ধরছি না, দেখছিও না, এর লাগি তো আপনার গেছে আইছি যে ইয়ালা, ইতা কিতা মাতইন আপনারা? আপনে মাতইন এক মাত, হে মাতে এক মাত, চুরে চক্কর দে, তে তো হে চুর চিনে। ওই, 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 ও পুত, যদি চুররে চিনো, তে নাম খান কইলা, ওগুরে গিয়া জাপটা মারি ধরি, বুঝছো নি? ধরিয়া বাঘ গুন লই। দিন ভাত খুব খারাপ যার, বুঝছো নি? ব্যবসা নাই। চাচা, বুঝলাম না বা, আপনে কিতার বাঘ নিতা কইরা? ওই, ব্যবসা কিতা মান্দা যার আপনার, বুঝলাম না চাচা। না, কইতাম চাইরাম, বুঝছো নি? যদি চুররে ধরি কইমুনে বুলে একটা তুই না গিয়া একটা তারার দেলা বিরোধ। মাই, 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 ইতা কিতা মাতইন আপনে? ছি, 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 ছি। চুররে ধরলে সারা মাল দিতো হে। তুমি কার মাল বাটিলিরায়? তারে ওর দেখা নে। না, না, কইতাম চাইরাম, আমরা তো বিচারি, কইতাম চাইরাম যে যদি না দে, তে একটা নেউক্কা আর একটা দিলাম। এও তো কষ্ট করি নিছে। ইখান আপনে বুঝতা। ইতা কি জাত বিচার আপনে বলে? একে 70 দিতো হে। একটা নিতো আর একটা দিতো কিতা? ইতা কি জাত না, কই কষ্ট করছে। ও চাচি, আপনারা থামুকা, আগে আমরারে একটা সান্ত্বনা দেউকা, আমরা কত পেরেশান দেউকা, খানি নাই, ঘুম নাই, গোসল নাই, কিচ্ছু নাই। জি ও চাচা, কুনু কিচ্ছু নাই, আমরার মনর মাঝে শান্তিও নাই চাচা, সমাধান করিয়া দেইন আমরারটা। চুরে তো ঠিকউ চক্কর দের, কিন্তু আমরা তো গরু পাইয়ার না। এই, তুই কই গো চুরে চক্কর দের? কুন চুরে চক্কর দের? চাচা, চুরে আমরার চকুর সামনে চক্কর দের। হায় রে হায়, খেয়াল কেন চক্কর দের? এগুর নাম কিতা করতা? নাম ভাঙ্গা কও না, নাম ভাঙ্গা কও। তেরা বা, তেরা, আমরার গাঁওত আর কুনু চুর নাই, ও তেরা ছাড়া আমরা ঘুরার ওই এক কথা খালি বারবার, এক কথা খালি বারবার। তারে আপনে ঔষধর পয়সা দিয়াইলা 100 টেকা। এই, ইগে কমর তুলতে পারে না, ইগে কেমনে চুরি করবো? না চাচা, ইখান কইও না, তেরা ভাইয়ে চুরি করছে। তে কও মুরুগ চুরি করছে, বুঝছো নি? না, না। ইগে গরু, চাচা, মুরুগ না। ই শরীর লইয়া গরু লইয়া আইতো আর। ই আবার গরুর মাঝে মুরুগ আইলো কিলা? না, কই অইতো পারে। না বা চাচা, আমরা গরু বা আইয়া নাই, লুজুর গরু বা চাচা, ও তো এই, না দেখি, এই তোর গাড়তল দেখছস নি? ও গাড়তলে তো না তো, গোয়ালাত তো গরু, আর গরু নিয়া তো গরু, ওই যে গরু, ও দুইখানো তো রাখি, আর ও গাড়তলে মুরুগ থাকে, মুরুগর কিচ্ছু না রে বা চাচা। আচ্ছা, আচ্ছা। ও কটাই ভাই, একটা কথা কইয়া নাহলে বিদায় করো, কারণ চুর তো দুই আতে নাতে বিচার করতে আতে নাতে ধরলে আপনারা উড়বা, উড়বা, যা, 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 যা। ওই যে তুই তেরার কথা কইরে, তেরারে আতে নাতে ধরছস তুই। আর কুনু চুর আছে না, আপনার কাছে? আর কুনু চুর আছে নি? ও পুত, ও মাই, তুমরা অখন বাড়িত যাও রে পুত, গিয়া শান্তভাবে বও, কুনু চিন্তা করিও না। তুমরা আইবার আউ আক্কানো আমি কটাই ভাইর লগে মাতিছি, আমরা ইউনিয়ন অফিসো যাইমু, চেয়ারম্যানরে লইমু, মেম্বাররে লইমু, আরো যেন যেতা করা লাগে করমু, কইরা তুমরার গরু বার করমু, ইনশাআল্লাহ, যুদি তুমরার ভাগ্যত থাকে। ওই যাও, পাইছো তো এক সমাধান, যাও, যাও। তে পাইবো না নি চাচা? ওই যাও, যাও, কইলাম নি চাচা। চাচা রে ভাই, আচ্ছা, যা। মানুষ রে ভাই, আমার আর সম্বল নাই রে ভাই। আচ্ছা বে, তোর লাগি তাইন গাইড তো নি 130 টেকা না 110 টেকা দিয়া আরো করে দিছইন, তুকাইয়া বার করতে পারি। বাগনা। বাগনা। বাগনা, বাগনার গেছে দিছি তুকাইতে, যা কর। আচ্ছা, আচ্ছা রে চাচা, আচ্ছা, তে তো আচ্ছা, আচ্ছা। তুকাই পাঁচ লাগাইছি। ওই, লাগাইছি, লাগাইছি, যা। মুরুগ গরু হইলাই কিনা? ও দেখো, তুমারে লইয়া ইনো কেডা, এখন চা খাওয়াইয়া করো। না, এখন খাইতাম না, এরকম। মুরুগ গরু হইলো না, গরু মুরুগ হইলো, ওগু বুঝার দরকার আছে রে বা। ইয়া লাগি কিতা, আমি কুনতা বুঝলাম না, ইতা আপনে আখতা আখতা কিতা মাতইন? গরু একবার মুরুগ অইগেলা, আর মুরুগ একবার গরু অইগেলা। অনো একটা কিতা অইগেছে বুঝছো নি? আমি বাগনা, 110 টেকা বাগনারে দিছি। আচ্ছা, ইখান যুদি আপনে বুঝইন, তে আপনে একটা ফয়সালা করউক্কা, কিলা গরু মুরুগ অয় আর মুরুগ। আবে, ফুলেছা, তুমারে এক বিষয় কই, বুঝছো নি? হউ যে দিদার, দিদারর গরু চুরি অইগেছে না নি? ওই, ওই। ইয়া আল্লাহ, আস্তা গাঁও মারিলার গরু, গরু করিয়া। কে নিছে চাচি গরু? আর কে নিতো গরু গো মাই, নেওরা আর কে আছে এই এলাকার মাঝে? আমার দো ফুয়ায় নিছে বেটি। হউ যেন আমার রাজু আর ফুরুত। ইতা কিতা কয়? আরে কাম তো আমার ইতা ছাড়া আর কে করতো, হ্যাঁ? আমার ইতা পুরা ডাকু ফুয়াইন, ডাকু ফুয়াইন। আমরা দুইজনে ইচ্ছা মতো খালি তেরা ভাইরে দুষরাম। কইরাম তেরা ভাইয়ে আমরার গাই বাছুর নিছে চুরি করিয়া। আর অখন দেখা যায় কামলি তাইন আর তাইনর মানুষ। অখন গিয়া তাইনরে কওয়া লাগবো। ইয়া আল্লাহ, বেশি দিন অইছে না গো। ও 2 সপ্তাহ আগে। তারপরে তো এরা গরিব মানুষ, না নিলে মনে ভালো লাগে না। ও মাই গো, আমার কর্মত যুদি গিয়া আমি চিন্তা করি কে কোটিপতি আর কে গরিব, তে কিতা অইবো নি গো মাই? কতদিন বেচলা তে? আর কত? বড় যেটা, ইটা বেচছি 60 হাজার। আর হুরু যেটা, ইগু বেচছি তুমার 35 হাজার। ও, ভালোই করছইন, তারারটা না নিলে আমার কাছে মনে হয় ভালো অইবো, গরিব মানুষ। মাই গো মাই, অত চিন্তা করিয়া তো জীবনে চলা যায় না রে পুত। আগে নিজে বাঁচো, তারপরে অন্যরে বাঁচাও। নিজর পেট ঠিক তো দুনিয়া ঠিক, বুঝছো নি? এত মহৎ অইলে দুনিয়াত কাম করা যাইতো নায় বেটি। আচ্ছা, যাই হোক, অখন তুমরার খবর উবর কিতা, অখান কও গো মাই। আমরার খবর, আমরার খবর ভালা না গো চাচি। ভালা না? তানরে কইরাম ছাড়ি দিতা, এই লাইন ছাড়ি দিতা। তাইন তো হুনইন না আমার কথা। দূর বেটি, তুই গো মাই ইখান ভুল পরামর্শ তারে দেরে। চুরর কুনু ধর্ম অয় না। কত ভালা চলরায়, সুন্দর চলরায়, পুঞ্জি ছাড়া টেকা, কুনুখানো টেকা খাটানি লাগের না, বুঝছো নি? ইটা তো স্থায়ী না চাচি, জীবন তো আছে সামনে, আমরার ভবিষ্যৎ আছে। মাই গো, অন থাকি ভবিষ্যৎবাণী একবারে করিলাইতো পারবো, যুদি ভালা ভালা ধান মারতো পারে। আর ভালা মানুষর লগে গেলে না ভালা ধান মারতো, হে তো হগুর লগে যাইবো। ওই যে 12 বছর আগে যেগুরে ছাড়িয়া আইছলাম। ভবিষ্যতর কথা কই? ও বেটি। ভবিষ্যৎবাণী কিলা অইবো? অখন শরীলো জোর আছে, অখন কুনু হালতে চুরি চুট্টামিত গিয়া ধরাও পড়ে, খেচাও যুদি খায়, এর বাদেও জারিলাইতো পারবো, বুঝছো নি? কিন্তু বড় মাল যুদি মারে, মারিয়া যুদি ফিটা খায়, গাত লাগতো না, টেকা 20-30 হাজার খরচ করিয়া ভালা অইবো, ভালা ডাক্তার দেখাইলে ইটা শরীর ফিনফিন অইবো। বিলাসিনী চুরর ঘর বাড়ি। ও ভাই, আও ভাই, আও। হুনি যাও। আসল খবর পাইছি, আমরার ডাকাতি। কিতা, কিতা গো বউ? তুমি খবর হুনছো নি কিচ্ছু? না, আমি তো খবর জানি না, কিতা খবর হুনা চাই? আমি নানি অখন গেছলাম তেরা ভাইর বাড়িত। গিয়া দেখি অনো খবর পাইলাম আরেকটা। কিতা? প্রতিদিন আমরা দুষছি নানি তেরা ভাইরে, তেরা ভাই আমরার গরু নিছে, আমরার গরু বাছুর নিছে। তেরা ভাই আমরার গরু বাছুর নিছে না। তে? আমরার গরু বাছুর নিছে অইলো গিয়া তুমার ওই যে রাজু আর ফুরুতে। ও ফুরুত রে, ও রাজু রে, আর আমি তেরারে দুষরাম, ও দুই গিয়ে শুনি। ওই। আই তুই গুরে খাল বালা, তুমি আর লোক কানো আও খালি। দেখিও, আও আমার লগে আও, আমার লগে আও, এ জলদি আয়, ওই রাজু কি আনো রে? ভাবি, ও ভাবি, ভাবি, ওই গো সকাল বার হইও। আরে আমি ফুরুত কইরাম গো, ভাই আও। কিতা অইছে? আর তেরা ভাইরে গোবর গাছ বান্ধিয়া থইছইন, ধরা খাইছইন চুরি। কিতা, কিতা গো? ওই, ওই। ও বাবা, আমি তো না। সকাল। আইও, আইও, আইও। ভিতরে থাকি মানে তোমার বুঝতো না। আপনে আমার জামাইরে বাঁচাইন, চাচা। এ কিতা হো? কিতা অইছে? আমার জামাইরে বান্ধিয়া পিটাইছে। তোর জামাই বান খাইছে, তে আমি কিতা কইতাম বেটি? এ কিতা মারছে? তাইন চুরি ধরা খাইছইন। আপনে না বাঁচাইলে তানরে কে বাঁচাইতো, চাচা? ও ভুলি গেছে আমার গেছে, ভাইসাব, বুঝছইন নি? এখন তেরা মিয়া কইছে, যে আপনার গেছে গিয়া কইতো, আপনে তারে ছুটাইয়া আনবা। ও হুনো চাইন, আমি ছুটাইয়া আনমু কিলা? ও চাচা, আপনে ই কিতা মাতইন? আমার জামাইয়ে কইয়া গেছইন, তাইন কিন্তু কুনু কুনু বান্দা খাইন, আপনে ছুটাইয়া আনবা তান। ধুর বেটি, চুপ। আমি কিতা চুরর সর্দার নি, আপনে কউক্কা চাইন? হে বান্দা খাইলে আমি ছুটাইয়া আনতাম। ইতা কিতা মাতস বেটি? আমি তো কুনতা বুঝলাম না বাবা, হে কেনে কয় আপনার কথা, হে বুলে যেখানো ধরা খাইলে আপনে গিয়া ছুটাইয়া আনো। ইয়াল্লা, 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 ইয়াল্লা। এরে, আমার মরণ অয় না কেনে আইজ কদিন ধরি? ও চাচা, ই কিতা মাতইন আপনে? আপনে না তান কাছে সকলতার বাট নেইন? ধুর বেটি, এই, এই, মুখো লাগাম দে, ইতা কিতা কস? হে? আমি কইছি নি, তারে হে চুরির ধরা খাইতো আর আমি তারে ছুটাইয়া আনতাম। ইতা কিতা মাতস? হে? এ আরক গাঁও ধরা খাইছে, ইটার মাঝে গেলে উলা আছে, চা দিব, বুঝছো নি? আমার গেছে যেহেতু খবর আইছে, আমি থানা পুলিশো গেলাম নে, পুলিশে ছুটাইয়া আনলো নে, আইনর আশ্রয় লইলাম নে, আমি গেলে ইটা উলা খাইমু, কিতা কইন? না, ইখান তো বুঝলাম উলা খাইবা, ইখান ঠিক আছে, কিন্তু আমার গেছে যেমন কিলা কিলা লাগে, হে চুরির ধরা খাইয়া আপনার নাম কইতো কেনে? কারণটা কিতা? গাঁওর মানুষ ওই, ওই, কেনে, আর মানুষ তো ইয়া, আপনার কথা তো কইতো পারতো। অবশ্যই পারতো। ও চাচা, আপনে জানইন না নি, আপনার নাম কেনে কইন? এই, তোর নাম কিতার লাগি কয়, ইখান তুই বুঝস না নি, হি? তুই ইতার কমিশন খাস, এর লাগি তোর নাম কয়। তুই নু অউ যেন আমার রাজুরে পটাইয়া নিলেগি, ভুলি গেছস নি, হে? ইতা কিতা কইবে? ছি, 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 কটাই ভাই, এত জীবন ধরি আপনার লগে চললাম, ছোট মানতে আপনার লগে চললাম, কিন্তু আপনে যে কি চিজ, আইজ পর্যন্ত আমি চিনতাম পারলাম না। আপনে চিনতা পারছইন না, ইটা হয়তো আপনার দুর্বলতা। জি, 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 ঠিক কথা কইছইন আপনে। আমার জামাইরে আপনে কিলাখান ছুটাই আনবা, ইটা আপনার ব্যাপার। ধুর বেটি, বন্ধ কর। এই, কেনে আপনে বাঘ খাইন না নি? বাঘ নায়, আমার বাগনারে ফাটাইতাম নি। হে? বাগনারে ফাটাইতে কিতার লাগি, হি? বাঘ খাস, অখন গিয়া ছুটাইয়া আন গিয়া চুপচাপ আরক বেটারে। বাঘ, ওই দেখো, বাঘ খাইলাবে, আমার বাগনা। ইয়া আল্লাহ, আল্লাহ, আল্লায় আমারে বাঁচাইছইন, তওবা, তওবা। তুমার লগে আমি চলি, ইয়া আল্লাহ, আল্লায় বাঁচাইছইন। যুদি আমার নামও কই দিত। হুন, তুই যে কত বড় বদমাশ নানি, কেউ না জানুক, কিন্তু আমি বালা করি তোরে জানি, বুঝছস? না গো, বদমাশ নায়, বর্তমানে চলের কার্তিক মাস। কটাই ভাই, আপনার প্রেমর আলাপ অখন থউক্কা, অখন যে নাটক শুরু করছইন, অগু ফিনিশিং দেউক্কা, কিলা ফিনিশিং অইতো? ওই ফিনিশিং দিতাম। এরে হুনো, রঞ্জন, আমি তারে কইছি, যেহেতু চুরি চুট্টা আমি হিকিও লাইছস, এক কাম হিকিয়া ঠেকি গেছস, যুদি কুনু খানো ধরা উরা খাস, তে আমারে কইস, আমি তোরে ছুটাইয়া আনমুনে। আরক গাঁওত খাইছে গিয়া ধরা, হিকানো যেহেতু ধরা খাইছে, পুলিশ দারোগায় আনমুনে, আমার বাগনার আত বউত উপরে দি, বুঝছইন নি? অখন আমি যুদি হিনো যাই, আপনে হিনো যাইন, আরক গাঁওত গেলে উরা খাইমু আমরা, অখন কউক্কা চাইন, কিতা করা যায়? অখন যুদি কই রে বাবাই, কইলে করা করা, নাইলে পেট ভরা। ওই। অখন যুদি আমি আসল কথা কই, তে তুমার লগে সম্পর্ক আমার নষ্ট অইযিবো। না। তুমি তাইন আস্তা গাঁওর অঞ্চলে নষ্ট কররায়। ভাইসাব, তুমি তাইন বলতে আপনে কিতা বুঝাইরা, হি? আপনে নি হেদিন কইলা আপনার তেরা চুরি করে না, আপনার তেরা বালা, ঘরো বেমার মরি যার, আমার ফুয়াইন্তে গিয়া চুরি করছে। অউ দেখো আরেকটা ফিং মারি দিলে, আমার তেরা অইতো পারতো নি। কউক্কা তুমার আদরের এনের তেরা, আমার তেরা নায়। ইখান কউক্কা না, ইগুলা আমি চিনি না। 12 বছর আগে ইগুর লগ ছাড়ছি। ও চাচা, হ্যাঁ? আপনারা ইতা বাদ দেউক্কা। আমার জামাইরে ছুটাইয়া আনউক্কা চাচা, দয়া করি। তুই রে বেটি, এরে হুন গো মাই, আমি ইতা পারতাম নায়, বুঝছো নি? চুর ধরা খাইয়া আনলে আপনারা কউক্কা চাই। চুর ধরা খাইয়া আনলে চুরর পক্ষ লইয়া আমি যাইতাম নি, উলা খাইমু। আপনারা যেরা টুকটাক চুরি করইন, ইতা ছাড়ি দেউক্কা, বুঝছইন নি? আপনারারে কেউ ছুটাইতো নায়।